సిపియు ఏ ఐసీని పని చేయాలని చెప్పాలన్నా కానీ అది ఎస్డిఏ ఎస్సిఎల్ ద్వారా మాత్రమే చెప్పగలుగుతుంది. మరి ఆ ఎస్డిఏ ఎస్సిఏ లైన్కి వోల్టేజ్ ఎంత కావాలి అంటే 1.8 వోల్టేజ్ కావాలన్న. ఈ 1.8 వోల్టేజ్లు నాకు ఎలా జనరేట్ అవుతాయి అన్నది మీకు తెలియాలి. ఇందాక మనం పవర్ ఐసీ గురించి మాట్లాడుకున్నాం. పవర్ ఐసీ ఆన్ అయిన తర్వాత సిపియును ఆన్ చేస్తుంది. సిపియు ఆన్ అయిన తర్వాత నాకు అన్ని ఎల్డిఓ వోల్టేజ్లు అన్నీ జనరేట్ అవుతాయి. ఎప్పుడైతే సిపియుతో పాటు ఎల్డిఓ వోల్టేజ్లు అన్నీ జనరేట్ చేస్తుంది కదా నా పవర్ ఐసీ, ఎప్పుడైతే జనరేట్ చేసిందో ప్రతి లైన్కి 1.8 వోల్టేజ్ వెళ్తుంది కదా. ఈ వోల్టేజ్ ఏ ఐసీలకు అవసరమో ఆ ఐసీలకు వెళ్ళిపోతూ ఉంటుంది. అదే లైన్ నుంచి ఒక రెసిస్టర్ ద్వారా ఒక లైన్కి, ఇంకో రెసిస్టర్ ద్వారా ఇంకో లైన్కి వోల్టేజ్ని కనెక్ట్ చేస్తారు. రెండో విధానం చెప్తున్నాను అన్న, ఎస్డిఏ లైన్కి వోల్టేజ్ ఎలా అందుతుందో. పవర్ ఐసీ ఎల్డిఓ వోల్టేజ్ ఉన్నాయి, అందులో ఒక 1.8 సిపికి వెళ్ళింది. ఇక్కడి నుంచి ఎస్డిఏకి, ఇక్కడి నుంచి ఎస్సిఎల్కి కనెక్ట్ చేస్తాడు.